ދިވެހިރާއްޖޭގެ ތައުލީމުގެ ފަލްސަފާ ވަރަށް ސާފު. އެ ފަލްސަފާއަކީ ކޮންމެ ކުއްޖަކު ދިރިއުޅުމަށް ތައްޔާރު ކުރުން. ދެން މީގަ އެ ދިރިއުޅުމަށް ތައްޔާރު ކުރުމުގަ ތެރޭގަ ކޮންމެ ކުއްޖަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، ދިވެހި ގައުމާ މެދު ފަޚުރުވެރިވާ، ކުރިން އަޅުގަނޑު ވާހަކަ ފައްޓަމުން ވެސް ފާހަގަކުރި ފަދައިން ޚުލްޤު ހެޔޮ ރަނގަޅު ތަހުޒީބު މީހަކަށް ވޭތޯ، އެއީ އަޅުގަނޑުމެންގެ މުޅި ތައުލީމުގެ ފަލްސަފާއަކީ. މީ އަޅުގަނޑުމެންގެ އެންމެންގެ އަމާޒު. އެކަމަކު މި އަމާޒަށް ވާސިލުވުމުގެ ކުރިން އަޅުގަނޑު މި ދެންނެވި ގޮންޖެހުންތައް ހައްލުކުރުމާ އެކުގަ އެކަށީގެންވާ ރައްކާތެރި އަމާން ކިޔެވުމަށް ހިތްގައިމު އުފާވެރި މާހައުލެއް ހަގީގަތުގަ އަޅުގަނޑުމެން މި ފަހިކޮށްދޭންޖެހޭނެ ސްކޫލްތަކުގެ ތެރެއިން. މިއާ އެކުގަސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެހެން ކަމެއް ވެސް އެބައޮތް. އެކަމަކީ އެކި އެކި ގޮންޖެހުންތައް ކުރިމަތިވެފައިވާ ދަރިވަރުން ތިބޭނެ. މިސާލަކަށް ބުނާ ކަމުގަ ވަނީ ނަމަ، އާއިލީ ގޮންޖެހުންތައް، މާލީ ގޮންޖެހުންތައް، އަދި ގުދުރަތީ ގޮތުން ދިމާވާ އެކި އެކި ގޮންޖެހުންތައް، ކުރިން މިދެންނެވި ޚާއްޞަ އެހީއަށް ބޭނުންވާ ދަރިވަރުން، ލާނިން ޑިސޭބަލް ކުދިން، އަދި މީގެ އިތުރަށްވެސް ކުއްލިއަކަށް ދިމާވާ ކަމެއްގެ ސަބަބުން ހާލަތަކަށް ވެއްޓޭ ދަރިވަރުން. މީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން، އަޅުގަނޑުމެން އެންމެން އެއްބާރުލައިގެން މުޅި ކޮމިއުނިޓީ، މުޅި މުޖުތަމަޢު މީގެ ތެރެއަށް އެއްބާރުލުމެއް ދީގެން އަޅުގަނޑުމެންނަށް ހަގީގީ ލަނޑުދަނޑިއަށް ވާސިލް ކުރެވޭނެ. މިސާލަކަށް ކޮންމެ ކުއްޖަކީ އެއީ މި ތައުލީމީ ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ކުއްޖެއް ކަމުގަ ވަނީ ނަމަ، ހަމައެކަނި އޮތީ ކިޔެވުމެއްވެސް ނޫން. ހަށިހެޔޮކަމާ ދުޅަހެޔޮކަމުގެ ހަރަކާތްތަކުގެ ކަސްރަތުގެ ކުޅިވަރުގެ ބައިވެރިވާން އެބަޖެހޭ. ކޮންމެ ކުއްޖަކީ އަމާން ވެއްޓެއްގަ، ކޮންމެ ރަށަކީ އަމާން ރަށެއްގެ ގޮތުގަ، ކޮންމެ ގޭބީސީއަކީ އަމާން ގޭބީސީއެއް ގޮތުގަ، އަދި ކޮންމެ ސްކޫލުގެ ސަރަހައްދަކީ އަމާން ސަރަހައްދެއްގެ ގޮތުގަ، މީ އެޑިއުކޭޝަން މިނިސްޓްރީއަށް އެކަނި ކުރެވޭނެ ކަމެއް ނޫން. ބެލެނިވެރިން، ކައުންސިލަރުން، އަދި މި އަމަން ބަލަހައްޓާ މީހުން، މައިންބަފައިން، މީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ހަގީގަތުގަ ތައުލީމާ ތަރުބިޔަތުގެ ކަންތައްތައް ފުރިހަމަވެގެން ދާނީ. އެފަދަ ފުރިހަމަ އެއްބާރުލުންތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ގާއިމު ކުރެވި، އެކުވެރިކަން އާލާ ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑު އުއްމީދު ކުރަނީ، ﷲ އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ތައުލީމުގެ ކަންތައްތައް ދާނީ ކުރިއަށޭ، އަދި އޭގެ ނަތީޖާ ވެސް ހަމަ ވަރަށް ފުރިހަމައަށޭ ދާނީ. އިނގޭތޯ؟